އައްސަލާމު ޢަލައިކުމް. އެމްއެންބީސީ ސްޕޯޓްސް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިރޭ ވެސް ރާއްޖެއާ ބޭރު ދުނިޔޭގެ ކުޅިވަރުގެ މަޝްރަހަށް އަޅުމެން މި ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ބަލާލާނަން. އެންމެ ފުރަތަމަ އަޅުން ބަލާލަނީ ރާއްޖޭގެ ކުޅިވަރުގެ މަޝްރަހަށް. ރާއްޖޭގެ ކުޅިވަރުގެ މަޝްރަހަށް ބަލާލާއިރުގަ އަންނަ ހަފްތާގެ ހޯމަ ދުވަހު ފަށާ އޭއެފްސީ ޗެލެންޖް ކަޕް ކޮލިފައިންގެ ޓިކެޓު ހުކުރު ދުވަހު ވިއްކަން ފަށާ ގޮތަށް ހަމަޖެހުން ފާހަގަކޮށްލަން. އެފްއޭއެމުން މިފަހަރު ޓިކެޓު ވިއްކަން ހަމަޖައްސާފަވަނީ ރާއްޖެ ކުޅޭ މެޗުތަކާ އެހެން ގައުމުތައް ކުޅޭ މެޗުތައް ގަނޑުކޮށް. އެހެންވުމުން ރާއްޖެ ކުޅޭ މެޗެއްގެ ޓިކެޓު ގަންނަން ލިބޭނީ އެދުވަހު ކުޅޭ އަނެއް މެޗު ވެސް ހިމަނައިގެން. މީގެ ސަބަބުން މިފަހަރުގެ ޓިކެޓުގެ އަގު ވެސް ބޮޑުވެގެން ދާނެ. އަދި ހަމައެއާއެކީގަ ކޮލިފިކޭޝަންގަ ރާއްޖެ ވާދަކުރާނީ ކެމްބޯޑިއާ، ކިރްގިސްތާން އަދި ކަޒަކިސްތާނާ. މިއަހަރުގެ ފުޓްބޯޅަ ސީޒަނަށް ތައްޔާރުވަމުން އަންނަ އީގަލްސްއަށް ބިދޭސީ ކޯޗެއް ގެންނާނެ ކަމަށް އެ ކްލަބުން ބުނެފި. ކްލަބްގެ ޖެނެރަލް ސެކްރެޓަރީ މުފާވިޒް ރަޝީދު ބުނީ ރާއްޖޭގެ ފުޓްބޯޅަ އިނގޭ ބިދޭސީ ރަނގަޅު ކޯޗެއް ގެނައުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށާ، ސީޒަން ފެށޭއިރު ނުގެނެވުނު ނަމަވެސް ސީޒަން ތެރޭގަ ބިދޭސީ ކޯޗެއް ގެންނާނެ ކަމަށް. ބިދޭސީ ކޯޗެއް ގެނެވެންދެން ޓީމަށް އިރުޝާދު ދޭނީ ޓީމު ފުރަތަމަ ޑިވިޝަނަށް ކޮލިފައި ކޮށްދިން ކޯޗު ނިމާދު ކަމަށް އީގަލްސުން ބުނޭ. މިވަގުތު ޓީމު ފަރިތަކުރަމުން ދަނީވެސް ޓީމްގެ މެނޭޖަރެއްގެ ގޮތުގަ ހުރި ނިމާދުގެ އިރުޝާދުގެ ދަށުން. އީގަލްސްގެ އެސިސްޓެންޓް ކޯޗަކަށް ހަމަޖައްސާފަވަނީ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އިސްމާއިލް އަނިލް. އަނިލް އަންނަނީ ކުޅުންތެރިއެއްގެ ގޮތުގަވެސް އީގަލްސްގެ ފަރިތަކުރުންތަކުގަ ބައިވެރިވަމުން. ބިދޭސީ ކޯޗެއްގެ އިތުރުން ބިދޭސީ ފޯވާޑެއް ފެނުމުގެ ފުރުސަތު އެބައޮތްކަމަށް ވެސް އީގަލްސުން ބުނޭ. ނަމަވެސް ބިދޭސީ ފޯވާޑެއް ގެންނާނީ ތަޖުރިބާކާރު ދިވެހި ފޯވާޑެއް ނުލިބިއްޖެ ނަމަ ކަމަށް އީގަލްސުން މައުލޫމާތުދޭ. މިވަގުތު ވެސް އީގަލްސްގަ ބިދޭސީ ދެ ކުޅުންތެރިން އެބަތިބި. އަންނަ ހަފްތާގެ ހުކުރު ދުވަހު ކޭޕް ވާޑޭއާއެކު ކުޅޭ ލައިބީރިއާގެ ގައުމީ ޓީމްގަ ނިއުރޭޑިއަންޓުގެ ރައިޓް ޗާލްސް ގަޔޭ ހިމަނައިފި. މީ ދެކުނު އެމެރިކާޔާ ޔޫރަޕް އަދި އެފްރިކާގެ ގައުމަކުން ރާއްޖޭގެ ލީގުގަ ކުޅުނު ކުޅުންތެރިޔަކު ގައުމެއްގެ ގައުމީ ޓީމަށް ނެގި ފުރަތަމަ ފަހަރުކަން ފާހަގަކޮށްލަން. ނިއުގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަން މިއަދު ބުނީ ފާއިތުވެދިޔަ ދެ އަހަރު ނިއުއަށް ކުޅުނު ކުޅުންތެރިޔާ ލައިބީރިއާގެ ގައުމީ ޓީމަށް ނެގުމަކީ ނިއުއަށް ވެސް ލިބުނު ޝަރަފެއްކަމަށް. އަދި ޗާލްސް ގައުމީ ޓީމަށް އެރުމަކީ ދިވެހި ކޯޗުންނާ ދިވެހި ފުޓްބޯޅަޔަށް ލިބޭ ބޮޑު އުފަލެއްކަމަށް މޯހަން ބުނެފައިވޭ. ކުރިން ލައިބީރިއާގެ 19 އަހަރުން ދަށުގެ ގައުމީ ޓީމަށް ވެސް ކުޅެފައިވާ ޗާލްސް މިއަހަރު ނިއުއަށް ކުޅެން އަންނާނީ މި މެޗަށް ފަހުގަ. ލައިބީރިއާއަކީ މަޝްހޫރު ޖޯޖް ވިއާގެ އުފަން ގައުމު. އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ވީބީ މާދަމާ ކުޅޭ މެޗުގަ ޓީމުގެ ކުރީގަ އެންމެ އިސް ދައުރެއް އަދާކޮށް އަޝްފާގު ކުޅޭއިރުގަ ޓީމް އޮތީ މުޅިން ފިޓްކޮށް ކަމަށް ވީބީން ބުނެފި. ވިއެޓްނާމްގެ ސޮންލަމް ފުޓްބޯޅަ ކްލަބާ މާދަމާ ގަލޮޅު ރަސްމީ ދަނޑުގަ ވާދަކުރާއިރުގަ މިއަދު އޮތް ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަދައްކަމުން ވީބީގެ ކޯޗް ވަންލީ ބުނީ ޓީމުގަ ފާހަގަކުރެވޭވަރުގެ ބޮޑު އަނިޔާއެއް ނެތްކަމަށް. މި މުބާރާތުގަ މިއަހަރު ކުޅުނު ފުރަތަމަ މެޗުން ބަލިވެފައިވާ ސޮންލަމް މާދަމާގެ މެޗަށް ނިކުންނައިރުގަ ކުރީ މެޗުން ބަލިވެފައިވުމުގެ ސަބަބުން އެ ޓީމު ނިކުންނާނީ ކޮންމެ ގޮތަކުން ވެސް މޮޅުވާން ކަމަށް ދެކޭ ކަމަށް ވަންލީ ބުނި. އޭއެފްސީ ކަޕްގަ ދަށް ޓީމުތަކެއް ނޫޅޭނެ ކަމަށާ މާދަމާ އިދިކޮޅަށް ނުކުންނަ ޓީމަކީ ވެސް ވަރުގަދަ ޓީމެއް ކަމަށް ދެކޭ ކަމަށް ވަންލީ ބުނެފައިވޭ. ކުރިން ވިކްޓްރީގެ ކޯޗް ސުޒޭން ފާހަގަކޮށްފައިވާ ގޮތަށް ވަންލީ ވެސް ވަނީ މިފަދަ ބޮޑު މުބާރާތަކަށް ޓީމުތައް ނުކުންނައިރުގަ ރަނގަޅު ވާދަވެރި މެޗުތަކެއް ކުޅެލަން ނުލިބޭ ކަމީ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއްގެ ގޮތުގަ ސިފަކޮށްފަ. ވަންލީ ވަނީ މިފަދަ ގޮތަކަށް ކަންތައްތައް ދިއުމަކީ ދިވެހި ފުޓްބޯޅަޔަށް ވެސް ލިބޭނެ ގެއްލުމެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ. މާދަމާގެ މެޗަކީ ވަކި ކްލަބެއް ކުޅޭ މެޗެއްގެ ގޮތުގަ ނުދެކި، ގައުމީ މެޗެއްގެ ގޮތުގަ ދެކުމަށް ވަންލީ ވަނީ ފުޓްބޯޅައިގެ ސަޕޯޓަރުންނަށް ގޮވާލާފަ. މާދަމާގެ މެޗު ބަލަން ދަނޑަށް ދާނީ ހަމައެކަނި ވީބީގެ ސަޕޯޓަރުން ނޫން ކަމަށާ، މާދަމާގެ މެޗަށް ރާއްޖޭގެ ހުރިހާ ސަޕޯޓަރުން ދާނެ ކަމަށް އުއްމީދު ކުރާ ކަމަށް ވަންލީ ބުނެފައިވޭ. އަޝްފާގު ޓީމާ ގުޅުމުން ކޯޗް ވަންލީ ވަނީ ހިތްހަމަޖެހުން ފާޅުކޮށްފަ. Ashfaq is a part from our system, but Ashfaq is not our complete system. If one player is not in the squad or in the team, then we have to find the other solution. And in the last match, we find a very, very good solution. I can say every time with Ashfaq, we are a very dangerous team. Without Ashfaq, we are a very brilliant team. I am very, very happy to see tomorrow Ashfaq again in our team. He will play and he will fight, not only for VB. We have to collect important international points, and Ashfaq promised this to me and other players also to fight to win this match. މާދަމާގެ މެޗުގަ ވީބީއާ ވާދަކުރާ ސޮންލަމް ފުޓްބޯޅަ ޓީމްގެ ކޯޗް ފަމް އަން ތުއާން ބުނެފަވަނީ، ކުރިން ކުޅެފައިވާ މެޗުން އެ ޓީމު ބަލިވެފައިވުމުގެ ސަބަބުން މާދަމާގެ މެޗަށް ނިކުންނާނީ އޮފެންސިވް ގޭމަކަށް ވިސްނައިގެން ކަމަށް. ކުރިން ކުޅުނު މެޗުގަ ލިބުނު އަނިޔާތަކާ ގުޅިގެން މާދަމާގެ މެޗުގަ ޓީމުގެ މުހިއްމު ފަސް ވަރަކަށް ކުޅުންތެރިންނަށް ނުކުޅެވޭއިރުގަ މާލޭގެ މޫސުން އެ ޓީމަށް މައްސަލައަކަށް ނުވާނެ ކަމަށް ވެސް ޓީމުގެ ކޯޗު ބުނެފައިވޭ. ވީބީއާ މެދު މާބޮޑު މައުލޫމާތެއް ލިބިފަ ނުވާއިރު، މާދަމާގެ މެޗުގަ ރަނގަޅު ކުޅުމެއް ދެއްކުމަށް އުއްމީދު ކުރާ ކަމަށް ތުވާން ބުނި. ރާއްޖޭގެ ވީބީ ވަނީ ކުޅުނު ފުރަތަމަ މެޗުގަ އިންޑޮނޭޝިއާގެ އެގައުމުގެ ސްރީވިޖަޔާއާ ވާދަކޮށް، 1-1ން އެއްވަރުކޮށް ޕޮއިންޓެއް ހޯދާފަ. ސްރީލަންކާގެ ކެންޑީ އިންވިޓޭޝަނަލް ބާސްކެޓްބޯޅަ މުބާރާތް ކާމިޔާބުކުރި ރާއްޖޭގެ 20 އަހަރުން ދަށުގެ ގައުމީ ޓީމު މާލެ އައުމުން ހޫނު މަރުހަބާއެއް ކިޔާފި. ޓީމު މާލެ އައުމުން މަރުހަބާ ކިޔުމަށް ކުޅިވަރު އެކުވެނީގެ އިންޑޯ ބާސްކެޓްބޯޅަ ކޯޓުގަ ވަނީ ހާއްސަ ހަފްލާއެއް ބާއްވާފަ. މި ހަފްލާގަ ވާހަކަ ދައްކަވަމުން ރާއްޖޭގެ ޓީމު މި ހޯދި ކާމިޔާބީއަކީ ރާއްޖޭގެ ބާސްކެޓުގަ ފާހަގަކޮށްލަން ޖެހޭ ކާމިޔާބީއެއް ކަމަށް ވިދާޅުވެ، ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް އަޙްމަދު ޙާފިޒް ވަނީ ޓީމުގެ ކުޅުންތެރިންނަށް މަރުހަބާ ވިދާޅުވެފަ. ކެންޑީ އިންވިޓޭޝަނަލް ބާސްކެޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފަވަނީ ރާއްޖޭގެ ޓީމުގެ އިބްރާހިމް ރަޝްވާން. ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަނުން ވަނީ ރާއްޖޭގެ ޓީމު ހޯދި ކާމިޔާބީއާ ގުޅިގެން ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުންނަށް ހަނދާނީ ސެޓްފިކެޓް ދީފަ. އަޒްހާރު ކޮލެޖާ ވާދަކޮށް ރާއްޖޭގެ ވައިޑީޕީ ޓީމު ފައިނަލް މެޗް ކާމިޔާބުކޮށްފަވަނީ 56 ޕޮއިންޓް 52 ޕޮއިންޓުން.